ޓީވީ ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށްވެސް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު ތިބޭފުޅުންނާ މިގަޑީގަ ބައްދަލުކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅުތެރޭގެ ރަށްތަކަށް ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ތާ ތިމަރަފުއްޓަށް މިހާރު ދަތުރުފުޅު ކުރައްވާތީ، އެމަނިކުފާނުގެ ދަތުރުފުޅާ ގުޅޭ މި ފަހުގެ މައުލޫމާތުތައް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ. މިހިސާބުން މި ދަތުރުފުޅާ ގުޅޭ މައުލޫމާތު ގެނެސްދިނުމަށްޓަކާ ޝާޒިޔާއާ ހަވާލުކޮށްލާނަން. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން މި ގެނެސްދެމުން ދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ހަތަރު އަތޮޅަކަށް މި ފެއްޓެވި ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނު މި ދަތުރުފުޅުގަ ވަޑައިންނަވާ އެންމެ ފަހު ރަށް ތާ ތިމަރަފުއްޓަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަތުން އަދި އެމަނިކުފާނަށް މި ރަށުން މަރުޙަބާ ދެންނެވުން. ރައީސްގެ ލޯންޗްކޮޅު މިހާރު މިވަނީ ހަމަ މިރަށާ ބަނދަރު ކުރައްވާފަ. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ ރަށަށް ފައިބާ ވަޑައިންނަވާނެ. އާދެ، ރައީސްގެ މި ދަތުރުފުޅަށް ބަލާލާއިރުގަ މި ދަތުރުފުޅަކީ ހަމަ ރަށްރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ރައްޔިތުންގެ ހާލަތު ބެއްލެވުމަށްޓަކާ އެމަނިކުފާނު ފައްޓަވާފަވާ ދަތުރުފުޅެއް. ޖުމްލަ 31 ރަށަށް މި ދަތުރުގަ ރައީސް ވަޑައިންނަވާ. މި ވަގުތު އަޅުމެން ގެނެސްދެމުން މި ގެންދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ތާ ތިމަރަފުއްޓަށް ވަޑައިގަތުން. މި ރަށަށް ބަލާލާއިރުގަ މި ރަށުގަވެސް ހަމަ ރަށުގެ ރައްޔިތުންނާ ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލު ކުރައްވާނެ. އަދި ހަމަ ރަށުގެ ކައުންސިލާ އަންހެނުންގެ ތަރައްޤީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ އަދި ރަށުގެ މުއައްސަސާތަކުގެ އިސް ވެރިންނާ އެމަނިކުފާނު ބައްދަލު ކުރައްވާނެ. ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ މި ރަށް ހަމަ ވަރަށް ބޮޑަށް ޒީނަތްތެރި ކުރެވިފައިވާކަން ފާހަގަކުރެވޭ. އަދި ރަށުގެ ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން ރައީސަށް މަރުޙަބާ ދެންނެވުމަށް ބަނދަރު ސަރަޙައްދުގަވެސް ހަމަ ބަނދަރު ސަރަޙައްދަށް އައިސް ތިބިކަން ފާހަގަކޮށްލަން. މަރުޙަބާ ދެންނެވުމަށްފަހު ދެން މި ރަށުގަ އޮންނާނީ ހަމަ މުހިއްމު މަޝްރޫޢުތަކެއް ރަށުގަ ފައްޓަވާ ދެއްވުން. އެގޮތުން ތިން މަޝްރޫޢެއްގެ އަމަލީ މަސައްކަތް މި ރަށުގަ އެބަ ފެށިގެންދޭ. ތިމަރަފުއްޓަކީ ތާ އަތޮޅުގަ ހަމަ އެންމެ އާބާދީ ބޮޑު ރަށްކަން ފާހަގަކޮށްލަން. އެގޮތުން މިރަށުގެ އާބާދީ 3080އަށް އަރާއިރު، ރަށުގަ ދިރިއުޅޭ އާބާދީ ގާތްގަނޑަކަށް ހަމަ ރެޖިސްޓަރޑް އާބާދީގެ 60%އެއްހާ މީހުން ދިރިއުޅެމުން މިދަނީ ރަށުގަ. މި ރަށުގަ ދިރިއުޅޭ އާބާދީ 1600އިން މައްޗަށް އަރާ. އަދި ސްކޫލްގަ ކިޔަވާ ދަރިވަރުންގެ އަދަދު 3000އެއްހާ ހަމަ ދަރިވަރުން ސްކޫލްގަ ތައުލީމް ހާސިލް ކުރަމުން ދާކަން ފާހަގަކޮށްލަން. މި ރަށަކީ 80 ހެކްޓަރުގެ ބޮޑު ރަށެއް. މި ރަށުގަ މައިގަނޑު ގޮތެއްގަ ހަމަ އާމްދަނީ ހޯދުމަށްޓަކާ މި ކުރަމުންދާ މަސައްކަތްތަކަކީ ސަރުކާރުގެ އެކި ވަޒީފާތައް އަދާކުރުމާ އަދި ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ ކުދި ވިޔަފާރިތައް މި ރަށުގަ ހަމަ އާމްދަނީ ހޯދުމަށްޓަކާ ރައްޔިތުން ކުރަމުންދާކަން ފާހަގަކޮށްލެވޭ. އޭގެ ތެރޭގަ ހަމަ ފިހާރަތަކާ، ކެފޭ ރެސްޓޯރެންޓް އަދި މިނޫންވެސް ތަފާތު އެކި އެކި އާމްދަނީ ލިބޭ ފަދަ ކުދި ވިޔަފާރިތައް ހަމަ ވަކިވަކި ފަރުދުން ވެސް މި ރަށުގަ އެބަ ކުރިއަށް ގެންދޭ. މީގަ އިތުރަށް މިރަށުގަ ކޮންމެސް ވަރަކަށް ހަމަ މަސްވެރިކަމާ ގުޅުންހުރި އެކި އެކި ވިޔަފާރިތައް ކުރިއަށް ދާކަން ރަށުގެ ކައުންސިލުން އަޅުމެންނާ ހަމަ މި ހިއްސާކުރި ބައެއް މައުލޫމާތުތަކަށް ބަލާލާއިރުގަ ފާހަގަކޮށްލެވޭ. ރައީސުލްޖުމްހޫރިއްޔާގެ ލޯންޗުކޮޅު މިހާރު މިވަނީ ހަމަ މިރަށަށް ބަނދަރު ކުރައްވާފަ. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އެމަނިކުފާނު ރަށަށް ފައިބާ ވަޑައިގަންނަވާނެ. މި ރަށުން ހަމަ ރަތްދޫލައިގެ މަރުޙަބާއެއް ކިޔުމަށްޓަކާ ތައްޔާރުވެފައިވާއިރު، ދިވެހި ދިދަޔާ ދިދައިގެ ކުލަތަކުން މިރަށުގެ ބަނދަރު ސަރަޙައްދު ހަމަ ވަރަށް ބޮޑަށް ޒީނަތްތެރި ކުރެވިފަވާކަން ފާހަގަކޮށްލަން. ރައީސަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ރަށުގެ ކުދި ބޮޑު ރައްޔިތުން، ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން ބަނދަރު ސަރަޙައްދަށް މި ވަގުތު ހަމަ ހަވީރުގެ މި ހިތްގައިމު ވަގުތު އައިސް އެބަތިބި. މި ސަރަޙައްދަށް އަޅުމެން ބަލާލާއިރު މިއަދު ކޮންމެސް ވަރަކަށް މޫސުން ގޯސްކޮށް އުޅުނު ނަމަވެސް ހަމަ މި ވަގުތު މި ފެނިގެންދަނީ ހަމަ މޫސުން ވަރަށް ރީތިކޮށް. މިރަށުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން މުހިންމު މަޝްރޫޢުތަކެއްގެ އަމަލީ މަސައްކަތް ފެށުން އެބަ ކުރިއަށް ގެންދޭ. އެގޮތުން ރައީސަށް މަރުޙަބާ ދެންނެވުމަށްފަހު، ތިން މަޝްރޫޢެއްގެ އަމަލީ މަސައްކަތް ފެށުން މިރަށުގަ ކުރިއަށް ދާނެ. ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު މިވަނީ ތިމަރަފުއްޓަށް ފައިބާ ވަޑައިގަންނަވާފަ. ރައީސުލްޖުމްހޫރިއްޔާއަށް މި ރަށުން މަރުޙަބާ ދަންނަވަނީ ކައުންސިލްގެ ރައީސް އަދި ހަމަ ދާއިރާގެ މެމްބަރުގެ އިތުރަށް ކައުންސިލްގެ މެމްބަރުންނާ ރަށުގެ ހަމަ ސަރުކާރުގެ އެކި އެކި އިދާރާތަކުގެ އިސްވެރިންގެ އިތުރުން ހަމަ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ ރަށުގެ ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން ރައީސަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ބަނދަރު ސަރަހައްދަށް އައިސްފަވާކަން ފާހަގަކޮށްލެވޭ. އަދި ވަރަށް ދިގު ލައިނެއް ރައީސާ ސަލާން ކުރެއްވުމަށްޓަކާ ހަމަ މިވަގުތު ލައިން ހަދާލާފަ ރަށުގެ ބަނދަރު ސަރަހައްދުގަ ހުރިކަން ފާހަގަކޮށްލަން. މަރުޙަބާ ދެންނެވުމަށްފަހު، ދެން އޮންނާނީ އަޅުން ކުރިންވެސް ފާހަގަކުރި ގޮތަށް ރަށުގެ ތަރައްގީގެ ބައެއް މުހިއްމު މަސައްކަތްތައް ފެއްޓެވުން. އެގޮތުން އެންމެ ފުރަތަމަ އޮންނާނީ ރަށުގެ ހޮސްޕިޓަލްގެ އާ އިމާރާތުގެ އެއްބަސްވުމުގަ ސޮއިކުރުމާ އަދި ހަމަ އިމާރާތް ތަރައްގީ ކުރުމުގެ އަމަލީ މަސައްކަތް ފެއްޓުމަށްޓަކާ ހަމަ އެކަމުގެ ބިންގާ އެޅުން. ހޮސްޕިޓަލްގެ ހިދުމަތް ތަރައްގީ ނުވަތަ ސިއްހީ ހިދުމަތްތައް ރަށުގަ ތަރައްގީވެގެން އައުމަކީ، މިފަދަ ބޮޑު އާބާދީއެއް ދިރިއުޅެމުން އަންނަ ރަށަކަށް ވަރަށް މުހިއްމު މަސައްކަތެއްގެ ގޮތުގަ ފާހަގަވެގެން ދޭ. އަދި ހަމަ އާބާދީ އިތުރުވަމުން އަންނަ ރަށްރަށުގަ ސިއްހީ ހިދުމަތްތައް އިތުރުކުރުމާ، ސިއްހީ ހިދުމަތްތައް ދިނުމަށް މި ބޭނުންވާ ވަސީލަތްތަކާ އާލާތްތައް އަދި ހަމަ އިންސާނީ ވަސީލަތްތައް އިތުރުކުރުމަށް ސަރުކާރުން ގެންދަވަނީ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރަމުން. ސިއްހީ ވުޒާރާއިން ހާމަކުރައްވާ މައުލޫމާތަކަށް ބަލާލާއިރުގަ، ސަރުކާރުގެ މި ވޭތުވެދިޔަ ދެ އަހަރުގެ ތެރޭގަ ސިއްހީ ދާއިރާގެ ޚިދްމަތްތައް ފުޅާކުރުމަށްޓަކާ ޚާއްޞަ ގޮތެއްގަ އިންސާނީ ވަސީލަތްތައް ތަރައްގީކޮށް މި ދާއިރާގަ ބޭނުންވާ ޚިދްމަތްތަކަށް ނެރުމަށް ގާތްގަނޑަކަށް 500އެއްހާ ހަމަ ސިއްހީ ޚިދްމަތްތެރިން މި ދެ އަހަރުގެ ތެރޭގަ ހަމަ މި ޚިދްމަތަށް ނެރެފަވާކަން ފާހަގަކޮށްލެވޭ. މީގެ ތެރެއިން ހަމަ ބޮޑު އިންސައްތައަކީ އަތޮޅުތަކުގަ މިހުރި ސިއްހީ ޚިދްމަތްދޭ އެކި އެކި ތަންތަނުގަ މަސައްކަތް ކުރުމަށްޓަކާ ހަމަ އުފައްދާފާ ވަޒީފާތަކާ އަދި ހުޅުވާލާފާ ފުރުސަތުތައްކަން ފާހަގަކޮށްލަން. މީގެ އިތުރަށް ދެން މި ރަށުގަ އެއަށް ފަހުގަ އޮންނާނީ ރަށުގެ ޕޮލިސް ބިލްޑިން ނުވަތަ ރަށުގަ ފުލުހުންގެ ޚިދްމަތަށް މަގުފަހިކުރުމަށްޓަކާ އެކަމަށް ބޭނުންވާ އުމްރާނީ މަސައްކަތްތައް އިތުރަށް ތަރައްގީ ކުރުމަށް މިރަށުގެ ޕޮލިސް ސްޓޭޝަންގެ ބިންގާ އެޅުން. މި ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. ފުލުހުންގެ ޚިދުމަތް ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ޤާއިމް ކުރެވިފަވާއިރު، މިހާރު ސަރުކާރުން އަމާޒު ހިފާފަވަނީ ފުލުހުންގެ ޚިދުމަތް ދިނުމަށް ބޭނުންވާ އިމާރާތް ކޮންމެ ރަށެއްގަ ހަމަ ތަރައްގީ ކުރެވުން. މިވަގުތު ގިނަ ރަށްރަށުގަ ފުލުހުންގެ ޚިދުމަތް މި ދެމުން ގެންދަނީ ކައުންސިލުން ހަމަ ކުއްޔަށް ހިފާފަވާ އިމާރާތްތަކެއްގަ. އަދި ހަމަ ޕޮލިސް ޑެސްކުގެ ޚިދުމަތްދޭ ރަށްރަށުގައި ޚިދުމަތް ދެނީ ކައުންސިލުން، ކައުންސިލްގެ ޖާގައިގަ. އެހެންކަމުން ޕޮލިސް ސްޓޭޝަންތައް ތަރައްގީވެގެން ދިއުމާ ނުވަތަ ފުލުހުންގެ މަރުކަޒުތައް ތަރައްގީވެގެން ދިއުމާ އެކީގަ މި ޚިދުމަތް ދިނުމަށްޓަކާ ހަމަ ވަރަށް ބޮޑު ލުއި ފަސޭހައެއް ލިބިގެންދާނެ. އަދި މައްސަލަތައް ބެލުމާ ރަށްރަށުގަ މި ފުލުހުން ދޭންޖެހޭ އެކި އެކި ޚިދުމަތްތައް ކުރިއަށް ގެންދިއުމުގަ ހަމަ ވަރަށް ބޮޑު ލުޔަކަށް މިކަން ވެގެން ދާނެކަން ފާހަގަކޮށްލަން. އެއަށް ފަހުގަ ދެން ތިމަރަފުށީގަ އޮންނާނީ ރަށުގެ ފުޓްސަލް ދަނޑު ތަރައްގީ ކުރުމަށްޓަކާ ހަމަ މި މަސައްކަތުގަ ފުޓްސަލް ދަނޑުގެ ބިންގާ އެޅުމަށް މި ބާއްވާ ރަސްމިއްޔާތު. ކުޅިވަރު ވަސީލަތްތައް ތަރައްގީ ކުރެއްވުމަކީ ވެސް ސަރުކާރުގެ ވަރަށް މުހިއްމު އަމާޒެއް. މީގެ ބޭނުމަކަށް ވެގެންދަނީ ރަށްރަށުގަ ތިބެގެން ކުޅިވަރު ކުޅެވޭނެ ފުރުސަތު ނުވަތަ ހެލިފެލިވެ އުޅުމާ، ތަފާތު ކުޅިވަރުތައް ކުޅުމާ، ކަސްރަތު ކުރުމާ މިފަދަ ފުރުސަތުތަކަށް ފަހިކޮށްދިނުން. އެގޮތުން ރަށްރަށުގަ މި ތަރައްގީ ކުރާ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުތަކުގެ މަސައްކަތަކީ ވެސް ރާއްޖޭގެ ހުރިހާ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ކުރިއަށް ގެންދެވުމަށް ސަރުކާރުން ނިންމާފަ ވަރަށް މުހިއްމު މަސައްކަތެއް. އަދި އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރެވިގެންދަނީ ތިމަރަފުށީގަ ހަމަ ރަށުގެ ތަރައްގީއަށް ސަރުކާރުން މުހިއްމު މަސައްކަތްތަކެއް މި ދަތުރުފުޅުގެ ތެރެއިން ވެސް އެބަ ފެށިގެންދޭ. އަދި އެކީގަ ހަމަ ރަށުގެ ރައްޔިތުން ހުރުމާއެކީ ކޮންމެސް ވަރަކަށް ހަނދާން ކޮބާތޯ ރަށަށް މިވަގުތު ހަމަ މުހިއްމު ކަންތައްތަކީ އަދި މިހާތަނަށް ބަލާލާއިރުގަ ސަރުކާރުން މިރަށުގެ ތަރައްގީއަށް މި ރާވާފާ މަސައްކަތްތަކާ ދޭތެރޭ ކިހިނެއްތޯ ދެކެވަޑައިގަންނަވަނީ؟ ދެން އަޅުމެން ތިމަރަފުށީގެ ރައްޔިތުން މިވަގުތު މިތިބީ ހަމަ ވަރަށް އުފާވެރިކަމާއެކީގަ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަންނަވާތީވެ އިނގޭތޯ. ދެން ރައީސްގެ ރިޔާސީ އިންތިހާބުގަވެސް މިކޮޅަށް ވަޑައިގަންނަވާފަ އެކި ވައުދުތައް އެބަހުރި ވިދާޅުވެފަ. ދެން އަޅުމެންގެ ރައްޔިތުން ތިމަރަފުށީގެ ކުދިބޮޑު އެންމެން މިތިބީ ހަމަ މި ވައުދުތަކުގެ އިންތިޒާރުގަ އަމަލީ މަސައްކަތްތައް ފެށޭނެ ކަމުގެ އިންތިޒާރުގަ. ދެން ވަރަށް ތާ އަތޮޅުގައި ވަރަށް ގިނަ ރަށްރަށަށް ވަޑައިގަންނަވާފަވެސް ރައީސް އެބަހުރި ވަރަށް ގިނަ މަސައްކަތްތައް އަމަލީ ގޮތުން ފައްޓަވާ ދެއްވާފަ. އެހެންވީމަ މި ރަށުގެ ކުދިބޮޑު އެންމެން ވެސް ބޭނުންވަނީ ހަމަ މި ރަށުގަ ވެފަވާ ވައުދުތައް އަދި ހާއްސަކޮށް ތިމަރަފުއްޓަށް ހާއްސަ ކުރެވިފައިވާ ވައުދުތައް މި މަސައްކަތް އަމަލީ ގޮތުން މަސައްކަތް ފަށާދިނުން. އެއީ ހަމަ ތިމަރަފުށި ރައްޔިތުން ފެނިވަޑައިގަންނަވާނެ މިއޮތީ ހަމަ ގާތްގަނޑަކަށް ތިމަރަފުށީގަ ހަމަ ކުދިބޮޑު ހުރިހާ ރައްޔިތުން މިއޮތީ ހަމަ ރައީސްގެ އިސްތިގުބާލަށް ވަޑައިގަންނަވާފަ. އެބޭފުޅުން އަދި މިރޭ ހާއްސަކޮށް އެ އިންތިޒާރު ކުރައްވަނީ ރައީސް ރައްޔިތުންނާ ބައްދަލު ކުރައްވާ ބައްދަލު ކުރެއްވުމުގެ އިންތިޒާރުގަ އެ ތިއްބެވި އިނގޭތޯ. ވަރަށް އުފާވެރި މަންޒަރެއް، ވަރަށް ހިތްހަމަޖެހޭ. ދެން ހަމަ މިރަށުގަ މި ކުރިއަށް ގެންދެވި މަޝްރޫޢުތަކަށް ބަލާލާއިރުގަ ސިއްހީ ޚިދުމަތް ތަރައްގީ ކުރުމަށްޓަކާ އެކްސްޓެންޝަން އިމާރާތުގެ ބިންގާވެސް މިއަދު އެބަ އެޅިގެންދޭ. އަދި މިރޭ ރައީސުލްޖުމްހޫރިއްޔާ މިރަށުގެ ރައްޔިތުންނާ ބައްދަލު ކުރެއްވުމުގަ މަގުތައް ތަރައްގީ ކުރުމުގެ އެއްބަސްވުމުގަ ވެސް ސޮއި ކުރެވިގެންދޭ. ހަމަ މި މަޝްރޫޢުތަކަށް ބަލާލާއިރުގަ މީ މިވަގުތަށް ރަށަށް ކިހާ މުހިއްމު މަސައްކަތްތަކެއްތޯ؟ އަދި ހަމަ ރައްޔިތުން މި ރަށުގެ އުމްރާނީ ތަރައްގީއަށް ކިހާވަރެއްގެ އުއްމީދެއް އެބަ ކުރައްވާ؟ ތިމަރަފުށި ރައްޔިތުންނަކީ އަބަދުވެސް އުމްރާނީ ތަރައްގީއަށް އަބަދުވެސް އެދި އެދި ތިބޭ ބައެއް. ތާ އަތޮޅުގެ އެންމެ އާބާދީ ބޮޑު ރަށަށް ވެފަ، އަދި ތިމަރަފުށްޓަކީ މެދުގަ އޮތް ރަށަށް ވެފަ، އެއާޕޯޓް އޮތުމާ އެކީގަ މިރަށުގެ ރައްޔިތުން ވަރަށް ބޭނުންވާ ކަންކަން މަގު ހެދުމާ، ހޮސްޕިޓަލެއް ހުރުމަކީ. އެހެންވީމަ ތިމަރަފުށި ރައްޔިތުންގެ ވަރަށް ބޮޑު އުއްމީދެއް ތިމަރަފުށީގަ ހޮސްޕިޓަލެއް ގާއިމްކުރުން އަދި ހަމަ އެހެންމެ މަގުތައް ޒަމާނީ ފެންވަރަށް ހެދުމަށްޓަކާ މިހާރު މިއޮތީ ވަރަށް ބާރަށް މަސައްކަތް ފެށި، ދެފަރާތަކަށް ޕޭމަންޓު ހެދިފަ. ހަމައެކަނި މިރަށަށް ބޭނުންވަނީ މިހާރު މަގުގަ ތާރު އެޅުމުގެ މަސައްކަތް ފެށުން. އެހެންވީމަ އަޅުގަނޑުމެން ތިމަރަފުށީގެ ރައްޔިތުން އެދި ތިބީ ހަމަ ތާރު އެޅުން އަވަސްވެ މަސައްކަތް ފެށުން. އަދި ހަމަ އެހެންމެ ހޮސްޕިޓަލްގެ އަމަލީ މަސައްކަތް ފަށާ އެ ޚިދުމަތް ތިމަރަފުށީގެ އިތުރަށް ތިމަރަފުށީ އެއާޕޯޓުން ދަތުރުކުރައްވާ ބަލިމީހުންނަށާ އަދި އެހެން ބޭފުޅުންނަށް ވެސް އެ ހޮސްޕިޓަލުގެ ޚިދުމަތް ލިބޭނެ ގޮތް ވުމަކީ ތިމަރަފުށީ ރައްޔިތުންގެ ހަމަ ވަރަށް ބޮޑު އެދުމެއް. އަދި ހަމަ ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން މިވަނީ އާރްޓީއެލްގެ ޚިދުމަތް ވެސް މި އަތޮޅުގަ ފެށިގެން ގޮއްސަ، މާދަމާ ތަޖުރިބާ ދަތުރުތައް މި ފަށަނީ އެއް ހަފްތާއެއް ކުރިއަށްދާނެ. އަދި އެއަށްފަހުގަ އޮކްޓޯބަރު މަހުގެ 4 ވަނަ ދުވަހު ހަމަ ޝެޑިއުލް ދަތުރުތައް އާރްޓީއެލްގެ ފެށިގެން އެބަދޭ. އަންޑޭ ހިތަށް އަރަނީ ކިހިނެއްބާ މިރަށް މި އަތޮޅު މި އުފެދިފަ އޮތް ގޮތުންނާ އެކު އެކީގަ ރަނގަޅު ދަތުރުފަތުރުގެ ނިޒާމެއްގެ މުހިއްމުކަން ކިހާވަރަކަށް މި އަތޮޅަށް އެބައޮތްތޯ؟ ދެން އަނެއް މި އަތޮޅުގެ މި ދެންނެވިހެން އެންމެ ފުރަތަމަ އެއާޕޯޓެއް މީގެ ގާތްގަނޑަކަށް 7 އަހަރު 8 އަހަރު ކުރިން އެޅިފަ އޮތީ ތިމަރަފުށީ އެއާޕޯޓް. އެހެންވީމަ އަޅުމެންނަށް އޭރުވެސް މި އެއާޕޯޓުގެ ހިދުމަތް އެންމެ ރަނގަޅަށް ތާ އަތޮޅުގެ ރައްޔިތުން ބޭނުންކުރުމަށްޓަކާ މަދުވާ އެއް މަދުވުމަކީ ހަމަ ދަތުރުފަތުރުގެ ރަނގަޅު ނިޒާމެއް ނެތުން. އެހެންވީމަ އާރްޓީއެލްގެ ހިދުމަތް ވެގެން ދާނީ ތިމަރަފުށީގެ ރައްޔިތުން އަދި ތާ އަތޮޅުގެ ރައްޔިތުންނަށާ މި އެއާޕޯޓަށް ހިދުމަތް ބޭނުންވާ ހުރިހާ ބޭފުޅުން ވެސް ވަރަށް ރަނގަޅު ހިދުމަތެއް ގޮތުގަ. އެހެންވީމަ ހަމަ އުފަލުން ތިމަރަފުށީ ރައްޔިތުން އަދި ހާއްސަކޮށް މި ހިދުމަތަށް އެދި އެދި ތިބި ހުރިހާ ބޭފުޅުން ބަލައިގަންނާނެ ހިދުމަތެއް ގޮތުގަ މި ހިދުމަތް އަޅުން ހަމަ ވަރަށް އުފަލާއެކު ބަލައިގަންނާނެ އިނގޭތޯ. ދެން އަޅުމެންނަށް ހަމަ އަދި އެއް ސުވާލެއްގެ އަޅުމެން ފެންނަނީ ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުންގެ ގާތަށް ވަޑައިގެން ރައްޔިތުންގެ ހާލަތު ބައްލަވާތަން. އެމަނިކުފާނު މިހާރު މި ކުރަމުން ގެންދަވާ ދަތުރުފުޅާ އެކީގަ ކައުންސިލްތަކަށް ވެސް ދެވަނަ ފަހަރަށް އެބަ ބައްދަލު ކުރެވިގެންދޭ ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅުތަކަށް ވަޑައިގެން. އަދި ކޮންމެ ރަށަކަށް ދެފަހަރު މީހުން ދިރިއުޅޭ ރަށަކަށް ވަޑައިގަތުމަކީ ވެސް ރައީސްގެ ސިޔާސަތެއް. ކިހިނެއްތޯ މިކަމާ ދޭތެރޭ ދެކެވަޑައިގަންނަވަނީ ރައީސް ރައްޔިތުންނާ ގާތުން މި މަސައްކަތްތައް ކުރެއްވުމަށްޓަކާ މި ގެންގުޅުއްވާ ސިޔާސަތާ؟ ދެން އަޅުމެން އަބަދުވެސް ދިވެހި ރައްޔިތުން ތެރެއިން އެތައް ގިނަ ބަޔަކު ގަބޫލު ކުރައްވާނެ ރައީސަކީ ވަރަށް ރައްޔިތުންނާ ގާތު މަސައްކަތް ކުރައްވާ ބޭފުޅެއް. ހަމަ އެގޮތުން ކައުންސިލްތަކުގަ ތިއްބެވީ ކޮން ޕާޓީއަކަށް ނިސްބަތްވާ ސިޔާސީ ބޭފުޅުންނެއްތޯ ނުބައްލަވާ، ކޮންމެ ޕާޓީއެއްގެ ކައުންސިލަރުން ތިއްބަސް ރައީސް ދަނީ ހަމަ ކޮންމެ ރަށެއްގެ ސިޔާސީ ކައުންސިލްތަކާ ބައްދަލު ކުރައްވަމުން. އެހެންވީމަ އަޅުގަނޑު ހަމަ މިވަގުތު ފާހަގަކޮށްލަން، ތިމަރަފުށީގަ ހަމަ މިވަގުތުގަ ތިބި ފަސް ކައުންސިލަރުންނަކީ، ފަސް މެޖޯރިޓީ ކައުންސިލަކީ ހަމަ އެމްޑީޕީ ކައުންސިލް. ހަމަ އެހެން ނަމަވެސް އަޅުމެންގެ އެ އެމްޑީޕީ ފިކުރުގަ ތިއްބެވި އެ ކައުންސިލަރުންނަކީ ވެސް ހަމަ ތިމަރަފުއްޓަށް އުމްރާނީ ތަރައްގީއަށް ހަމަ އޭރަކު އޮންނަ ސަރުކާރަކުން ލިބެން އޮންނަ މެކްސިމަމް ހޯދުމަށްޓަކާ އެ ބޭފުޅުންގެ ސިޔާސީ ފިކުރު އެއްކަހެރިކޮށްލާފަ، ހަމަ އޭރަކު އޮންނަ ސަރުކާރަކާ ގުޅިގެން ތިމަރަފުއްޓަށް ހަމަ ތަރައްގީއަށް މަސައްކަތް ކޮށްދެއްވާނެ ބޭފުޅުން ކަމުގެ ހަމަ ޔަގީންކަން އަޅުގަނޑުމެން އެބައޮތް. ޝުކުރިއްޔާ އިނގޭތޯ. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން މި ގެންދަނީ ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ތިމަރަފުއްޓަށް މި ކުރަމުން ގެންދަވާ ދަތުރުފުޅު. ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން އަޅުމެންނަށް މި ފާހަގަކުރެވިގެން ދަނީ ހަމަ މި ފެނިގެން ދަނީ ރައްޔިތުން ތަރައްގީއަށް ބޭނުންވެފަވާ މިންވަރާ އެކަމަށް މި ކުރަމުން ގެންދާ އުއްމީދު. ރައީސަށް މަރްޙަބާ ދެންނެވުމަށްޓަކާ މިހާ ގިނަ އަދަދެއްގެ ރައްޔިތުން ހަމަ މި ތިބޭ ތިބުމުން އަޅުމެންނަށް ދޭހަވެގެން މިދަނީ. އަދި ހަމަ އެމަނިކުފާނުވެސް ފާހަގަކުރައްވާ ގޮތުގަ މިކަމުން ފެނިގެން މިދަނީ ރައްޔިތުން ރަށްރަށުގެ ކުރިއެރުމަށް ބޭނުންވެފަ، ތަރައްގީއަށް ބޭނުންވެފަ މި ތިބޭ މިންވަރުކަން. މިރަށަށް ބަލާލާއިރުގަ މިރަށުގަވެސް ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން ރައީސަށް މަރްޙަބާ ދެންނެވުމަށްޓަކާ ރަށުގެ ބަނދަރަށް އައިސް ތިބިކަން ފާހަގަކުރެވޭ. އެމަނިކުފާނު ވަރަށް ގިނަ ވަގުތު ރަށުގެ ރައްޔިތުންނާ ސަލާން ކުރެއްވުމަށްޓަކާ ހޭދަކުރައްވަމުން މި ގެންދަވަނީ. ތިމަރަފުއްޓަކީ ރައީސްގެ މި ދަތުރުފުޅުގަ އެމަނިކުފާނު ވަޑައިގަންނަވާ އެންމެ ފަހު ރަށް. މިދިޔަ ހުކުރު ދުވަހުގެ މެންދުރު ރައީސުލްޖުމްހޫރިއްޔާ ފުރަތަމަ މި ހަތަރު އަތޮޅުގެ ތެރެއިން ދަތުރު ފެއްޓެވީ ވާވު އަތޮޅަށް. އެ އަތޮޅުގެ ފަސް ރަށަކަށް ވަޑައިގެންފަވޭ. އަދި ހަމަ އެއަށް ފަހުގަ ފާފު އަތޮޅުގެ ފަސް ރަށާ މީމު އަތޮޅުގެ މީހުން ދިރިއުޅޭ އަށް ރަށުގެ އިތުރަށް މިހާރު މި ގެންދަވަނީ ތާ އަތޮޅުގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް ވަޑައިގަތުން. މި އަތޮޅުން، މި ދަތުރުގެ ހަމަ އެންމެ ފަހު ރަށް މި އަތޮޅުގެ މީހުން ދިރިއުޅޭ 13 ރަށް އޮންނައިރުގަ ރައީސުލްޖުމްހޫރިއްޔާ މި ކޮންމެ ރަށަކަށް ވެސް މިވަނީ ވަޑައިގެންފަ. ކުރިއަށް ދެން އޮންނާނީ، ރައީސަށް މަރުޙަބާ ދެންނެވުމަށްފަހު ކުރިއަށް އޮންނާނީ ރަށުގެ ތަރައްގީގެ ބައެއް މުހިއްމު މަސައްކަތްތައް އުމްރާނީ ގޮތުން މި ރަށުގަ ފައްޓަވާ ދެއްވުން. މި ހުރިހާ ރަސްމިއްޔާތުތައް ވެސް ހަމަ ޝަރަފުވެރިކޮށްދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ އަދި ހަމަ ވަޒީރުންނާ ކައުންސިލާ ދާއިރާގެ މެމްބަރާ އަދި ހަމަ ރަށުގެ ރައްޔިތުން ވެސް މި ރަސްމިއްޔާތުތަކުގަ ބައިވެރިވެވަޑައިގަންނަވާނެ. ސަރުކާރުގެ މަސައްކަތްތައް އަވަސްކޮށްދެއްވުމާ އަދި ހަމަ ރަށްރަށުގަ މި ކުރިއަށް ގެންދާ ތަރައްގީގެ މަސައްކަތްތައް މި ހަލުވި ކުރުމަށްޓަކާ މިކަން މި ރާވާ ހިންގަމުން ދަނީ. ސަރުކާރުގެ އެސްއޯއީތަކަށް ބަހާލައިގެން. އެގޮތުން މި ދަތުރުގެ ތެރެއިން ވެސް ކޮންމެ ރަށެއްގަ ވެސް ހަމަ މަޝްރޫއުތައް ހަވާލުކުރެވިގެން މި ދާއިރު ސަރުކާރުގެ އެސްއޯއީތަކަށް ބަހާލައިގެން މި މަސައްކަތްތައް ކުރިއަށް މި ގެންދެވެނީ. ކުރިއަށް ދެން އޮންނާނީ މި ރަށުގެ ހޮސްޕިޓަލްގެ އާ އިމާރާތް ނުވަތަ އެކްސްޓެންޝަން އިމާރާތުގެ ބިންގާ އެޅުމަށްޓަކާ ބާއްވާ ރަސްމިއްޔާތު އަދި ހަމަ އެކަމުގެ އެއްބަސްވުމުގަ ސޮއިކުރުން. ދެންމެ އަޅުމެން މިރަށުގެ ރައްޔިތަކާ ވާހަކަ ދައްކާލިއިރު ފާހަގަކުރެއްވި އާބާދީ ބޮޑުވަމުން އަންނަ ރަށަކަށް ވުމާ އެކުވުމާ އަދި ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން ހަމަ އެކި އެކި ހިދުމަތްތަކަށް އަންނަ ރަށަކަށް ވުމާ އެކީގަ ސިއްހީ ހިދުމަތް ވެސް ވެގެން މިދަނީ ހަމަ މި ރަށަށް ވަރަށް މުހިއްމު ހިދުމަތަކަށް ކަމަށް. ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން ހަމަ މީގަ ދެ ރޭ ކުރިން މިއަތޮޅުގަ މިވަނީ ރާއްޖެ ޓްރާންސްޕޯޓް ލިންކް އާރްޓީއެލްގެ ޚިދުމަތް ވެސް ފައްޓަވާފަ. މި އަތޮޅަކީ ރާއްޖޭގެ ނިސްބަތުން ހަމަ މީހުން ދިރިއުޅޭ ރަށްތައް އެންމެ ގިނަ އެއް އަތޮޅު. އަދި ހަމަ ރަށް އަތޮޅު އުފެދިފަ މިއޮތް ގޮތުން ވެސް ހަމަ ދުރު ރަށްތައް ހުރުމާ އެކީގަ އަގުހެޔޮކޮށް ފަސޭހަކަމާ އެކީގަ ކޮންމެ ދުވަހަކު ދަތުރުކުރެވޭ ބަރޯސާވެވޭ ނިޒާމެއް އޮތުމަކީ މި އަތޮޅުގެ ރައްޔިތުންނަށް ހަމަ ލިބިގެންދާ ވަރަށް ބޮޑު ލުއިފަސޭހައަކަށް ވެގެންދާނެކަން ޔަގީން. އެއަށްފަހުގަ ދެން އޮންނާނީ ރަށުގެ ފުޓްބޯޅަ ދަނޑުގެ ބިންގާ އެޅުން. އެ މަޝްރޫއު ވެސް ހަމަ ފައްޓަވާދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި ތިމަރަފުށިން އަޅުމެން މި ގެނެސްދެމުން ދަނީ ރައީސުލްޖުމްހޫރިއްޔާއަށް މި ރަށުން މަރުޙަބާ ދެންނެވުން. ތިމަރަފުއްޓަކީ 3000އަށްވުރެ ބޮޑު އާބާދީއެއް އޮންނަ ރަށެއް. އަދި ހަމަ މިރަށުގަ ދިރިއުޅޭ އާބާދީ 1600އިން މައްޗަށް އަރާ. 80 ހެކްޓަރުގެ ބޮޑު ރަށަކަށް މި ރަށް ވެގެން ދާއިރު ހަމަ ތަރައްގީގެ ގޮތުން ރަށުގެ ރައްޔިތުން ކުރާ އުއްމީދުތައް ވެސް ހަމަ ވަރަށް ބޮޑުކަން ފާހަގަކޮށްލަން. ދެން މި ރަށުގަ ހަމަ ކުރިއަށް ދާނީ ބައެއް ތަރައްގީގެ މަސައްކަތްތައް ފެއްޓެވުން. އަން ކުރިން ވެސް ފާހަގަކުރި އަޅުމެން މި ރަސްމިއްޔާތުތައް ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނަން. އެއަށްފަހުގަ ރައީސުލްޖުމްހޫރިއްޔާ ރަށުގެ ކައުންސިލްއާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ ބައްދަލު ކުރައްވާނެ. އަދި ހަމަ އެއަށްފަހުގަ މި ރޭ ރަށުގެ ރައްޔިތުންނާ ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލު ކުރެއްވުމަށް މި ބާއްވާ ރަސްމިއްޔާތު ވެސް އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މިރޭ ގެނެސްދެމުން ގެންދާނަން. އަދި ތިމަރަފުށިން ހަމަ ރައީސަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވާފައިވާކަން ފާހަގަކޮށްލަން. ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކު ރައީސަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ރަށުގެ ބަނދަރު ސަރަހައްދަށް ނިކުމެ ހަމަ ސަލާން ކުރައްވާފަވޭ. ކުރިއަށް ދެން އޮތީ ހަމަ ތިން މަޝްރޫއެއްގެ އަމަލީ މަސައްކަތް ފެށުން. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް އެ ރަސްމިއްޔާތުތައް ވެސް އެ ސަރަހައްދުތަކުން ވަގުތުން ގެނެސްދޭނަން. ނަމަވެސް، މިވަގުތަށް ސްޓޫޑިއޯއަށް ހަވާލުކޮށްލާނަން. އާދެ، ޝުކުރިއްޔާ ޝާޒިޔާ. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން މިދަނީ ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅު ތެރޭގެ ރަށްތަކަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅު ތެރެއިން، މި ހަފްތާއެއްހާ ދުވަހު ތެރޭގަ މި ކުރެއްވި ދަތުރުތައް އެންމެ ފަހު މަންޒިލް ކަމަށްވާ ތާ ތިމަރަފުއްޓަށް ވަޑައިގަތުމުން އެމަނިކުފާނަށް ހޫނު މަރުޙަބާއެއް ދެންނެވުމަށްޓަކާ އެރަށުގެ ރައްޔިތުން ބަނދަރު ސަރަހައްދުގަ އެއްވެ އަދި ހަމައެކީގަ ސަލާން ކުރުމުގެ ހަރަކާތްތައް ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ. ކުރިއަށް ދެން އޮތީ އެރަށުގެ ހޮސްޕިޓަލް އިމާރާތް، އަލަށް ތަރައްގީކުރާ ހޮސްޕިޓަލްގެ އިމާރާތް ތަރައްގީ ކުރުމަށްޓަކާ އެއްބަސްވުން އެކުލަވާލުމާ އަދި ހަމައެކީގަ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު، އަތޮޅު ތެރޭގެ ރަށުގެ ސިއްހީ ނިޒާމް ހަރުދަނާ ކުރުމަށްޓަކާ އިތުރު ސިއްހީ މަރުކަޒުތަކުގެ އެކްސްޓެންޝަން އިމާރާތްތައް ތަރައްގީ ކުރުމާ، ހޮސްޕިޓަލްތަކަށް ބޭނުންވާ ޖާގަ އިތުރު ކުރުމަށްޓަކާ، އިތުރު ޖާގަ ނުވަތަ އިތުރު އިމާރާތްތަކެއް ތަރައްގީ ކުރުމުގެ މަސައްކަތް ސަރުކާރުން މިގެންދަވަނީ ކުރައްވަމުން. މިއާއެކީގަ ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ރޭގަ ވެސް ހަމަ ފާހަގަކުރެއްވި ފަދައިން އަތޮޅު ތެރޭގެ ރަށުގެ ރައްޔިތުން މާލެއަށް ކޮންމެ ކަމެއް ޖެހިގެން އައުން، މި އަންނަން ޖެހޭ އައުން ހުއްޓުމަކަށް ގެނެވިގެން ދާނެކަން ރައީސް ވަނީ ފާހަގަކުރައްވާފަ. މިއާއެކީގަ ރަށްރަށުގެ ރައްޔިތުން ދަތުރުފަތުރު ކޮށްގެން ނުވަތަ ކުއްޔަށް މާލެއަށް އައިސް ސިއްހީ ފަރުވާ ހޯދުމަށްޓަކާ މި އުފުލަން ޖެހޭ ތަކުލީފު ނިމިގެން ދާނެ ކަމަށް ސަރުކާރުން ފާހަގަކުރައްވާ. މާލެއަށް ގިނަ ބަޔަކު އަންނަން ޖެހޭ މައިގަނޑު އެއް ސަބަބު ތެރޭގަ މި ހިމެނިގެން ދަނީ ސިއްހީ ރަނގަޅު ފަރުވާ އަތޮޅު ތެރޭގެ ރަށްރަށުގަ ލިބެން ނެތުމުގެ ކަންބޮޑުވުންކަން މީ ޒަމާނުއްސުރެ އަޅުމެންނަށް އަޑުއިވެމުން އަންނަ ރައްޔިތުންގެ ޝަކުވާއެއް. އެހެންކަމަށް ވުމާއެކީގަ، ސަރުކާރުގެ ސިޔާސަތަކީ އަތޮޅު ތެރޭގެ ރަށްރަށުގަ މި ހުންނަ އަރބަން ސެންޓަރުގެ ގޮތުގަ މި ތަރައްގީ ކުރަމުންދާ ހަތް ސަރަހައްދުގެ ހޮސްޕިޓަލްތައް އިތުރަށް ވަރުގަދަ ކުރުމާ އަދި ހަމައެކީގަ ޓާޝަރީ ފެންވަރަށް މިހާރު މި ޤާއިމް ކުރެވިފައިވާ ހޮސްޕިޓަލްތައް އިތުރަށް ތަރައްގީ ކުރުމުގެ އިތުރުން ހަމަ ރަށްރަށުގެ ހުރި އާދައިގެ ހަމަ ސިއްހީ މަރުކަޒުތައް ވެސް އިތުރަށް ތަރައްގީކޮށް ވަސީލަތްތައް ހަމަކުރުމުގެ މަސައްކަތް މިހާރު މިދަނީ މި ކުރަމުންކަން ފާހަގަކޮށްލެވޭ. މިގޮތުން ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުތަކުގެ ތެރޭގައި ހަމަ އެންމެ ބޮޑަށް ފާހަގަކުރެވޭ އެއްކަމަކީ، ސިއްހީ ޚިދުމަތް ފުޅާކުރުމަށްޓަކާ އަދި ސިއްހީ ޚިދުމަތުގެ ފެންވަރު މަތިކުރުމަށްޓަކާ ރަށްރަށުގެ ސިއްހީ މަރުކަޒުތަކަށް ބޭނުންވާ ޖާގަ އިތުރުކުރުމާ، ވަސީލަތް ހަމަކުރުމާ އަދި އިތުރު ހޮސްޕިޓަލްތައް ތަރައްގީ ކުރުމަށްޓަކާ ބޭނުންވާ އިމާރާތް ތަރައްގީ ކުރުން ފަދަ މުހިއްމު މަޝްރޫއުތައް ހިމެނޭކަން ހަމަ ފާހަގަކޮށްލެވޭ. ތިމަރަފުއްޓަށް ބަލާއިރުވެސް އާބާދީގެ ހަމަ ބޮޑު އިންސައްތައެއް އޮންނަ އިރު، އެކި ސަބަބުތަކަށްޓަކާ އެރަށަށް އަރާ ފައިބާ މީހުންގެ އަދަދު ކޮންމެ ދުވަހަކުވެސް އިތުރުވުމާ އެކީގަ ސިއްހީ ފަރުވާ ރަށުގަ އެންމެ ރަނގަޅު ގޮތުގަ ލިބެން ހުރުމަކީ މިއީ މުހިއްމު ކަމެއްގެ ގޮތުގަ އެރަށު ރައްޔިތުން ވެސް އެބަ ޤަބޫލު ކުރޭ. އެހެން ކަމަށް ވުމާއެކީގަ، އެރަށުގަ މި ތަރައްގީ ވެގެންދާ ހޮސްޕިޓަލްގެ އާ އިމާރާތާއެކީގަ އަންނަ އިތުރު ޚިދުމަތްތަކާއެކީގަ ރަށުގެ ސިއްހީ ފަރުވާގެ ފެންވަރު މަތިވެގެންދާނެކަން ހަމަ ޤަބޫލު ކުރެވޭ. މީގެ އިތުރުން ދެން ކުރިއަށް މިއޮތީ އެރަށުގަ ފުލުހުންގެ މަރުކަޒު ބިނާކުރުމަށްޓަކާ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު އަދި އެއަށްފަހު ރަށުގެ ފުޓްސަލް ދަނޑުގެ މަސައްކަތް ފެށުމުގެ އަމަލީ މަސައްކަތުގެ ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވެވަޑައިގަތުމަށް މި ވަނީ ހަމަޖެހިފަ. ފުލުހުންގެ ޚިދުމަތަށް ބަލާއިރު ރައްޔިތުންނާ ގާތުން ފުލުހުންގެ ޚިދުމަތް ފޯރުކޮށްދިނުމަށްޓަކާ ސަރުކާރުން ޚާއްޞަ އިސްކަމެއް ދެއްވާކަން ފާހަގަކޮށްލެވޭ. މިގޮތުން ހަމަ މި ސިއްހީ މަރުކަޒުތަކެކޭ ނުވަތަ ސިއްހީ ދާއިރާއެކޭ އެއްގޮތަށް ހަމަ ފުލުހުންގެ މުއައްސަސާ ނުވަތަ ފުލުހުންގެ ޚިދުމަތް ރަށްރަށުގެ ރައްޔިތުންނާ ގާތުން ލިބޭނެ އިންތިޒާމް ހަމަޖެއްސުމަށްޓަކާ އަމާން މުޖްތަމަޢެއް ޤާއިމް ކުރުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތް ދަށުން ވަރަށް ގިނަ ރަށްރަށެއްގެ ސިއްހީ މި ފުލުހުންގެ މަރުކަޒުތައް ތަރައްގީ ކުރަމުންދާކަން ފާހަގަކޮށްލެވޭ. އެހެންކަމަށް ވުމާއެކީގަ ހަމަ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުތައް ތެރޭގަވެސް ފުލުހުންގެ ޚިދުމަތް ޤާއިމްވެފަ ނެތް ވަރަށް ގިނަ ރަށްރަށުގަ މި ޚިދުމަތް ފެށުމަށްޓަކާ ފުލުހުންގެ މަރުކަޒުތަކުގެ އާ އިމާރާތްތައް ތަރައްގީ ކުރުމުގެ މަސައްކަތް އެބަ ފެށިގެންދޭ. މިގޮތުން ތިމަރަފުށީގަވެސް މިފަދަ އިމާރާތެއް ތަރައްގީ ކުރުމަށް މި ވަނީ ހަމަޖެހިފަ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ހަމަ އަޅުމެންނަށް އެންމެ ބޮޑަށް ފާހަގަކުރެވޭ އަނެއްކަމަކީ، ރައްޔިތުންނަށް ބޭނުން ޖެހިފަވާ މުހިއްމު އެކި ކަންތައްތަކާ ގުޅޭގޮތުން ރައްޔިތުންނާ މަޝްވަރާ ކުރެވޭނެ ރަނގަޅު ފަހި މާހައުލެއް ޤާއިމްކޮށްދެއްވާފަވާކަން. މިގޮތުން ވަކިން ހާއްސަކޮށް ކުދި ރަށްރަށުގެ އާބާދީތަކާ އެމަނިކުފާނު ބައްދަލު ކުރައްވާ މި މަޝްވަރާތަކަށް ރަށަށް ބޭނުންވާ ތަރައްގީ އަދި ރަށުގެ ރައްޔިތުންގެ ހުރި ކަންބޮޑުވުންތައް އަޑުއައްސަވާ، މި ބައެއް ފަހަރު ހަމަ އަޅުމެންނަށް ފެނިގެން އެބަދޭ މި ދަތުރުފުޅުތަކުގެ ތެރެއިން ވެސް މި ކުދި އާބާދީތަކުގެ ރައްޔިތުން އާބާދީ އެއްފަސް ކުރުމުގެ ސިޔާސަތު ދަށުން ބޮޑެތި އާބާދީތައް ހުރި ސަރަހައްދުތަކަށް ހިޖުރަ ކުރަން ނުވަތަ ބަދަލުވާން އެކަމުގެ ޝައުގުވެރިކަން އެ މަޝްވަރާތައް ކުރަމުން ދާކަން ހަމަ ފާހަގަކޮށްލެވޭ. ރާއްޖޭގެ ތަރައްގީއަށް ބަލާއިރު އޮތް އެންމެ ބޮޑު އެއް ހުރަހެއް ކަމުގަ އަބަދު ސަރުކާރުތަކުން ފާހަގަކުރާ އެއްކަމަކީ، ކުދިކުދި އާބާދީތަކަށް ބޮޑެތި ޕްރޮޖެކްޓްތައް ހިންގަން ޖެހުމުގެ ސަބަބުން އެއާ އެއްވަރުގެ މި އައުޓްޕުޓެއް ނުލިބޭ ކަމުގެ ކަންބޮޑުވުން މީ ހަމަ ވަރަށް ގިނަ ފަހަރަށް މި އިކޮނޮމިކަލީ މިކަން ފީޒިބަލް ނުކުރެވޭ ކަމެއް ގޮތުގަ ސަރުކާރުން ފާހަގަކުރައްވާ. އެހެންކަމަށް ވުމާއެކީގަ އާބާދީ އެއްފަސް ކުރުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތްތައް ދަށުން ހަމަ މިކަމަށް ވަރަށް ބޮޑު މި ބާރެއް ލިބިގެން ދާނެކަން ސަރުކާރުން ފާހަގަކުރައްވާ. އެގޮތުން ހަމަ އަޅުމެންނަށް މިހާރު ފާހަގަކުރެވޭ ސަރުކާރުން ކުރިއަށް ގެންދާ މި އަރބަން ސެންޓަރުތަކެއް ތަރައްގީ ކުރުމަށްޓަކާ މި ފައްޓަވާފައިވާ މަޝްރޫއުގެ ދަށުން ހަމަ މިފަދަ ކުދިކުދި އާބާދީތަކުގެ ރައްޔިތުންނަށް މި އަރބަން ސެންޓަރުތަކަށް ހިޖުރަ ކުރުމުގެ ފުރުސަތު ސަރުކާރުން މިހާރު މިވަނީ ހުޅުވާލާފަ. ދެން ހަމައެއާއެކީގަ މި ސަރަހައްދުތައް ތަރައްގީ ކުރުމަށްޓަކާވެސް ހަމަ މި ގިނަ މަސައްކަތްތަކެއް ކުރަމުން ދާކަން ފާހަގަކޮށްލެވޭ. އަޅުމެންނަށް ޒަމާނުއްސުރެވެސް ހަމަ ރާއްޖޭގެ ހުރިހާ ރަށެއްގެވެސް އޮތް އެންމެ ބޮޑު އެއް ކަންބޮޑުވުމަކީ ހުރިހާ ހިދުމަތެއް ހޯދުމަށްޓަކާ މާލެއަށް މި އަންނަން ޖެހޭ އައުން. އެހެންކަމަށް ވުމާއެކު މި އަރބަން ސެންޓަރުތަކާއެކީގަ މިކަމަށް ހައްލެއް އަންނާނެ ކަމަށް ބެލެވޭ. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދެމުން މިދަނީ ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅުތެރޭގެ ރަށްތަކަށް ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ތާ ތިމަރަފުއްޓަށް މި ވަޑައިގެން އެރަށުގެ ބައެއް މުހިއްމު މަޝްރޫއުތައް ފެއްޓެވުމަށްޓަކާ މި ބާއްވާ ރަސްމިއްޔާތައް ތިބޭފުޅުންނާ ހަމައަށް މިހާހިސާބުން މި ގެނެސްދެނީ ހޮސްޕިޓަލް އިމާރާތް ތަރައްގީ ކުރުމަށްޓަކާ ބާއްވާ ހާއްސަ ރަސްމިއްޔާތު. އާދެ، ވަފާ ފާހަގަކުރި ގޮތަށް އަޅުމެން މިވަގުތު މި ތިބީ ތިމަރަފުށީގަ 30 އެނދުގެ ހޮސްޕިޓަލް ތަރައްގީ ކުރުމަށްޓަކާ އެކަމުގެ އާ އިމާރާތް އެޅުމުގެ ބިންގާ މި ބާއްވާ ރަސްމިއްޔާތު ސަރަހައްދުގަ. މި މަސައްކަތް ސަރުކާރުން މި ކުރިއަށް ގެންދަވަނީ ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަނާ ހަވާލުކޮށްގެން. އަދި އެކީގަ ހަމަ ކުންފުނީގެ އެމްޑީ ވެސް ހުރުމާއެކީ ކޮންމެސް ވަރަކަށް މި މަޝްރޫއުގެ ތަފްސީލް އަހާލާނަން. ކޮބާތޯ މި މަޝްރޫއުގެ ދަށުން ކިހިނެއްތޯ މަސައްކަތް ކުރިއަށްދާނީ؟ އާދެ، މީ ހަމަ ތި ފާހަގަކުރެއްވިހެން، މި ރަށުގަ އަލަށް އިމާރާތް ކުރެވޭ 30 އެނދުގެ ހޮސްޕިޓަލެއްގެ މަސައްކަތް އަޅުގަނޑުމެން މި ފަށަނީ. ދެން މި މަސައްކަތަކީ ހަގީގަތުގަ މި ރަށަށް މިހާރު ވަރަށް ބޮޑަށް މުހިއްމުވެފައި ކަމެއް. މި ސިއްހީ ދާއިރާއިން މި ތަންކޮޅެއް ރަނގަޅު ފެސިލިޓީސް ހުރި ހޮސްޕިޓަލެއް ގާއިމްކޮށްގެން މި ކުރިއަށް ގެންދިޔުން. ދެން އެގޮތުން އަޅުގަނޑުމެންނާ ހެލްތް މިނިސްޓްރީން ހަވާލުކޮށް ދެން އަޅުގަނޑުމެން މި މަޝްރޫއުގެ ކޮންޓްރެކްޓަރު. އެހެން އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ މިއަދު މި މަސައްކަތް އަޅުމެންނަށް އަނެއް އަމަލީ މަސައްކަތުގެ އެއްބަސްވުމުގެ ސޮއިކުރުމާއެއްކޮށް މިއަދު ބިންގާވެސް އެޅިގެން މި ދަނީ. ދެން އަޅުގަނޑުމެން ހަމަ އިރާދަކުރެއްވިޔާ މި މަސައްކަތް ވަރަށް ބާރު ސްޕީޑުގަ ކުރިއަށް ގެންގޮސް ނިންމާލުން އަޅުގަނޑުމެންގެ އަމާޒަކީ. އަޅުގަނޑުމެން މި ބަލަނީ ވީހާވެސް އަވަހަކަށް މި ހޮސްޕިޓަލް ނިމި މި ރައްޔިތުންނަށް މި ހޮސްޕިޓަލްގެ ހިދުމަތް ލިބިގެން ދާނެ ގޮތަކަށް މަސައްކަތްތައް ކުރިއަށް ރާވާލައިގެން ގެންދިޔުން. އާރްޑީސީން ވަރަށް ގިނަ މަސައްކަތްތައް އެބަ ކުރިއަށް ގެންދަވާ. ކޮންކަހަލަ ޕްރޮޖެކްޓްތަކެއް؟ އަޅުމެންނަށް މައިގަނޑު ގޮތެއްގަ މިހިރީ މަގުގެ މަސައްކަތްތައް، މި މަގު ހެދުން. ދެން އޭގެ އިތުރަށް މިހާރު ސްޕޯޓްސް މިނިސްޓްރީގެ ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން ސެންޓަރުތަކާ، މި ސިއްހީ މަރުކަޒުތަކާ، މިސްކިތާ، އަދި އޭގެ އިތުރުން މި ބައެއް އެހެނިހެން ޕްރޮޖެކްޓްތައް ވެސް އެބަ ކުރިއަށް ގެންދެވޭ އިނގޭތޯ. ދެން އެކަހަލަ މަޝްރޫއުތައް މި މައިގަނޑު ގޮތެއްގަ ދެން އަޅުގަނޑުމެންގެ މައި މަސައްކަތަކަށް މި އޮންނަނީ ހަމަ މަގު ހެދުމުގެ މަސައްކަތް. ދެން މިރަށުގަވެސް މިހާރު ފޭސް އެކެއްގެ މަސައްކަތް ގާތްގަނޑަކަށް ނިމުމަކާ ހަމަޔަށް ގޮއްސަ މިއޮތީ މަސައްކަތުގެ 90% ނިމިފަ. ސައިޑް ވޯކްތަކުގެ ހަމަ 10 ވަރަކަށް ޕަސެންޓު ނިންމާލަން އޮތީ. ދެން އޭގެ އިތުރަށް ދެން އޮންނާނެ ތާރު ކޮމްޕޯނަންޓް، ތާރުގެ މަސައްކަތަކީ އަޅުގަނޑުމެން މަސައްކަތް ފަރާތާ ގާތްގަނޑަކަށް މަހެއް ދޮޅުމަހެއްހާ ދުވަސް ތެރޭގަ ނިންމާލެވޭނެ. ދެން ކިހިނެއްތޯ ކުންފުނިން މި ގެންދާ ޕްރޮޖެކްޓްތަކުގެ ކޮލިޓީއާ ދޭތެރޭ ވިދާޅުވާނީ؟ މަގު ހެދުން ފަދަ މަސައްކަތްތަކަކީ ހަމަ ދިގު މުއްދަތަކަށް މި އަޅުމެންނަށް ފެނޭ ބައެއް ރަށްރަށުގަ ހަމަ ވަރަށް އަވަހަށް މަރާމާތު ކުރަން ޖެހުމާ މިފަދަ ކަންތައްތައް ކުރިމަތި. އެހެންވީމަ ކޮލިޓީއާ ދޭތެރޭ ކީކޭތޯ؟ ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ ކަންނޭނގެ މި ދަތުރުގަ ވިލުފުށީގެ މަގު، މި ވިލުފުށީގެ މަގަކީ ކުރީގަ ދެން އެމްއާރްޑީސީ އޭރުގަ ހަމަ މި އެޅިފަ އޮތް މަގެއް. ގާތްގަނޑަކަށް މިހާރު އެ މަގަށް 8 އަހަރު 9 އަހަރު ވަރު ވެފަ އޮތް މަގެއް އެއީ. ދެން އަދިވެސް ވަރަށް ރަނގަޅު ކޮލިޓީގެ އެ މަގު އޮތީ ފެންނަން. ދެން ހަމަ އެގޮތަށް އާރްޑީސީން ވެސް މިހާރު ކުރަމުންދާ މަސައްކަތްތައް ހަމަ އެންމެ އިސްކަމެއް ދޭ އެއްކަންތައް އެ ކޮލިޓީއަށް ބެލުން. ދެން ކޮލިޓީއަށް ބަލައިގެން މި މަސައްކަތް ކުރުން. ދެން މަދު ހާލަތެއްގަ މި ބައެއް ކަހަލަ ކަންތައްތައް އެހެން ދިމާވެފަ ހުއްޓަސް ވެސް، ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑުމެން ކުރަމުންދާ މަސައްކަތްތަކަކީ އަޅުގަނޑުމެން ހަމަ ކޮލިޓީސް މެއިންޓެއިން ކޮށްގެން ކުރިއަށް ގެންދާ މަސައްކަތްތައް. އެއީ ކޮންމެ ގޮތެއްގަވެސް މިކަހަލަ ބޮޑެތި މަޝްރޫއުތައް، ބޮޑެތި ހަރަދުތައް ކޮށްގެން ހިންގާ މަޝްރޫއުތައް އަވަސް އަވަހަށް މަރާމާތުކޮށް ހަދަން ޖެހުމަކީ އެއީ މި އެހާ ބޮޑަށް ރަނގަޅު ކަމަކަށް ނުވާނެ ދެއްތޯ. ދެން އަދިވެސް ރާއްޖޭގެ ކަންތައްތައް މިހުރި ގޮތުން މިވާގޮތަކީ ތާރު ކަނޑަން ޖެހުނީމަ އަލުން ބެކްފިލް ކުރާއިރުގަ އެ ކޮލިޓީގަ ނުކުރެވޭތީވެ ބައެއް ފަހަރަށް އެ މައްސަލަ އަދިވެސް އެބަ ދިމާވޭ. އެ ނޫނީވީ އަޅުގަނޑު މަގު ނިންމާލާއިރު އިރާދަކުރެއްވިޔާ ހަމަ ވަރަށް ރަނގަޅު ކޮލިޓީގަ މަގު ނިމިފަ އޮންނާނެ. ދެން ސަރުކާރުން މިހާރު މަސައްކަތް ކުރަމުން މިގެންދަނީ ހަމަ އެސްއޯއީތަކާ ހަވާލުކޮށްގެން ވަރަށް ގިނަ އަދަދެއްގެ މަޝްރޫއުތައް ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން ވެސް ހަމަ ފާހަގަކުރެވެން ފެށިގެން މިދިޔައީ. އެހެންވީމަ މި ހަމަ ޝުކުރިއްޔާ އިނގޭތޯ ދެއްވި ވަގުތުކޮޅަށްޓަކާ. އަޅުމެން މިހާ ހިސާބުން ހަމަ ތިބޭފުޅުންނާ ހަމަ މި ގެނެސްދެނީ ތިމަރަފުށީ 30 އެނދުގެ ހޮސްޕިޓަލްގެ މަސައްކަތް ފެށުމަށް މި ބާއްވާ ރަސްމިއްޔާތު. އެމްޑީ ވެސް ފާހަގަކުރެއްވި ގޮތަށް ކުންފުނިތަކުން މި މަސައްކަތް ކުރަމުން ގެންދަނީ ހަމަ ޕްރޮޖެކްޓްތައް ވީހާވެސް ރަނގަޅަށް ގެންގޮސް، ވީހާވެސް އަވަހަށް މަސައްކަތްތައް ނިންމާ ރައްޔިތުންނަށް މި ޚިދުމަތްތައް ދެވިގެން ދިއުން. މި މަސައްކަތް ސަރުކާރުން ހަވާލުކޮށްފަ މިވަނީ ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން، އާރްޑީސީއަށް. މި ޕްރޮޖެކްޓާ އެކު އެކީގަ ހަމަ އާބާދީ ބޮޑު މި ރަށުގަ ސިއްހީ ޚިދުމަތްތަކުގެ ފެންވަރު ވަރަށް ބޮޑަށް ރަނގަޅު ކުރެވި، ވަސީލަތްތައް އިތުރު ކުރެވި، އަދި ހަމަ އޭގެ އިތުރަށް މި ބޭނުންވާ އިންސާނީ ވަސީލަތްތައް ހޮސްޕިޓަލްތަކަށް އިތުރު ކޮށްދެވުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް އެބަ ކުރައްވާ. ރައީސުލްޖުމްހޫރިއްޔާގެ ރޭގެ ވާހަކަފުޅަށް ބަލާލާއިރުގަވެސް، ޓާޝަރީ ހުރިހާ ހޮސްޕިޓަލްތަކެއްގަ އެމްއާރްއައި ހެދުމުގެ ހިދުމަތް ހަމަ ވަރަށް އަވަހަށް ކުރިއަށް މިއޮތް ހަމަސްތެރޭ ފޯރުކޮށްދެވިގެން ދާނެކަން ފާހަގަކުރައްވާފައި. އަދި ހުރިހާ އަތޮޅު ހޮސްޕިޓަލްތަކެއްގަ ޑެންޓަލް ސެޓަޕް ހަދާ، ޑެންޓަލް ހިދުމަތްވެސް ވަރަށް އަވަހަށް ފުރިހަމަ ކުރެވިގެން ދާނެކަން އެމަނިކުފާނުގެ ވާހަކަފުޅުގަ ފާހަގަކުރައްވާފައި. މިހާ ހިސާބުން އަޅުމެން މި ގެނެސްދެނީ ތާ ތިމަރަފުށީ 30 އެނދުގެ ހޮސްޕިޓަލްގެ މި އެއްބަސްވުމުގަ ސޮއިކުރުމާ އަދި ހަމަ އެކަމުގެ އަމަލީ މަސައްކަތް ފެށުމަށްޓަކާ ތިމަރަފުށީގަ މި ބާއްވާ ރަސްމިއްޔާތު ވަގުތުން. ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މި މަސައްކަތް ހަވާލުކުރަނީ ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން، އާރްޑީސީއަށް. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا فسبح بحمد ربك واستغفره إنه كان توابا. صدق الله العظيم. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ރަސްމިއްޔާތަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް. މީ ތާ ތިމަރަފުށީގަ 30 އެނދުގެ ހޮސްޕިޓަލް އިމާރާތުގެ މަސައްކަތް ހަވާލުކުރުމާ އަމަލީ މަސައްކަތް ފެށުމަށް ބޭއްވޭ ރަސްމިއްޔާތެއް. އާދެ، މި ރަސްމިއްޔާތުގަ ކުރިއަށް ދެން އޮންނާނީ ތާ ތިމަރަފުށީގެ 30 އެނދުގެ ހޮސްޕިޓަލް އިމާރާތުގެ މަސައްކަތް ހަވާލުކުރުން. އެއްބަސްވުމުގަ ސޮއިކުރެއްވުމަށް މިނިސްޓަރ އޮފް ހެލްތް ޢަބްދުﷲ ނާޒިމް އިބްރާހިމް އަދި އާރްޑީސީގެ އެމްޑީ އިބްރާހިމް ނަޒީމްގެ އަރިހުން އެދި ދަންނަވާލަން. މި ރަސްމިއްޔާތުގަ ކުރިއަށް ދެން އޮންނާނީ ތާ ތިމަރަފުށީގެ 30 އެނދުގެ ހޮސްޕިޓަލް އިމާރާތުގެ މަސައްކަތް ފެށުން. މަސައްކަތް ފައްޓަވާ ދެއްވާނީ މިނިސްޓަރ އޮފް ހެލްތް ޢަބްދުﷲ ނާޒިމް އިބްރާހިމް. އަރިހުގަ ބައިވެރިވަޑައިގަންނަވާނީ އާރްޑީސީގެ އެމްޑީ އިބްރާހިމް ނަޒީމް، ތިމަރަފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ރިޔާޒް އަދި ތިމަރަފުށީ ކައުންސިލްގެ ރައީސް އިސްމާއިލް އިބްރާހިމް. ޝުކުރިއްޔާ. އާދެ، މިހިސާބުން މި ހަފްލާ ނިމުނީ. ނިމިވަޑައިގެންނެވި ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހަމަ މި ގެނެސްދިނީ ތާ ތިމަރަފުށީގެ ހޮސްޕިޓަލްގެ އާ އިމާރާތް ތަރައްގީ ކުރުމަށްޓަކާ އެއްބަސްވުން އެކުލަވާލާ އަދި ހަމައެކީގަ މި ރަސްމިއްޔާތުގެ ތެރޭ މިވަނީ ބިންގާވެސް، އިމާރާތް ތަރައްގީ ކުރުމަށްޓަކާ ބިންގާވެސް އަޅާފަ. ދެން ކުރިއަށް މިއޮތީ ޕޮލިސް އިމާރާތު ނުވަތަ ޕޮލިސް ހިދުމަތް ފެށުމަށްޓަކާ މަރުކަޒުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ކަވަރޭޖްގެ ތެރެއިން މި ރަސްމިއްޔާތު ވެސް ގެނެސްދެމުން ދާނަން. ރައީސުލްޖުމްހޫރިއްޔާ މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ހަމަ ފުލުހުންގެ ޚިދުމަތް ރައްޔިތުންނާ ވީހާވެސް ގާތުން ފުރިހަމަކޮށްދީ، މި ލިބޭނެ އިންތިޒާމް ހަމަޖައްސަވާދީ، ރަށްރަށުގެ މުޖްތަމަޢުތަކަކީ އަމާން މުޖްތަމަޢެއްކަން ކަށަވަރު ކުރުމަށްޓަކާ އަދި ކުށް މަދު މުޖްތަމަޢެއްކަން ކަށަވަރު ކުރުމަށްޓަކާ ފުލުހުންގެ ޚިދުމަތް ރައްޔިތުންނާ ވީހާވެސް ގާތުން ފޯރުކޮށްދިނުމަކީ މުހިއްމު ކަމެއް ކަމުގަ ސަރުކާރުން ދެކެލައްވާ. އެހެންކަމަށް ވުމާއެކީގަ ރަށްރަށުގަ ހަމަ މި ފުލުހުންގެ އިމާރާތް ތަރައްގީ ކުރުމުގެ މަސައްކަތް މިދަނީ ކުރަމުން. މި ހިސާބުން ޝާޒިޔާ މި ހަވާލުކޮށްލަނީ ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދިނުމަށްޓަކާ. އަދި އަޅުމެން ހަމަ ގެނެސްދެމުން މި ގެންދަނީ ތިމަރަފުށީގަ މުހިއްމު ތިން މަޝްރޫއެއްގެ އަމަލީ މަސައްކަތް ފެށުން. އެގޮތުން އެންމެ ފުރަތަމަ އަޅުމެން މި ގެނެސްދިނީ މި ރަށުގެ 30 އެނދުގެ ހޮސްޕިޓަލްގެ އާ އިމާރާތުގެ ބިންގާ އެޅުމަށްޓަކާ މި ބޭއްވެވި ރަސްމިއްޔާތު. މަސައްކަތް ސަރުކާރުން ހަވާލުކުރައްވާފަނީ ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަންއާ. އަދި މިވަގުތު މި ކުރިއަށް ގެންދަނީ ތިމަރަފުށީގެ ފުލުހުންގެ މަރުކަޒް އިމާރާތް ކުރުމަށްޓަކާ ހަމަ އިމާރާތުގެ ބިންގާ އެޅުމަށް މި ބާއްވާ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި ހަމަ ފުލުހުންގެ އިސްވެރިންނާ ރަށުގެ ކައުންސިލުން އަދި ހަމަ ވަޒީރުން މި ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގަންނަވާނެ. އަދި މި މަސައްކަތުގެ ދަށުން ހަމަ ފުލުހުންގެ އިމާރާތާ ސެލް ބްލޮކާ އަދި ހަމަ މި ވެހިކަލް ޕާކިން އޭރިއާއެއް ވެސް ތަރައްގީ ކުރެވިގެން އެބަ ދޭ. ދެން މި މަސައްކަތަށް އަޅުމެން ބަލާލާއިރުގަ މިއާ އެކު އެކީގަ ފުލުހުންގެ ޚިދުމަތް ރަށުގަ ދިނުމަށްޓަކާ މިހާރު މި ދިމާވެފައިވާ ޖާގައިގެ ދަތިކަމަށް ހަމަ ބޮޑު ލުޔެއް ލިބިގެން ދާނެ ކަމަށް ސަރުކާރުން ވެސް ފާހަގަކުރައްވާ. ކުޑަވަގުތުކޮޅެއްގެ ތެރޭގަ މި ރަސްމިއްޔާތު ފެށުމާ އެކީގަ އަޅުމެން ގެނެސްދެމުން ދާނަން. މި ވަގުތު ހަމަ މި ރަށަށް ކޮންމެސް ވަރަކަށް އެބަ ވާރޭ ވެސް ވެހެމުންދޭ. އެހެންނަމަވެސް ހަމަ މި ރަސްމިއްޔާތު ކުރިއަށް ދާއިރު އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނަން. އަދި ސަރުކާރުން މި ކުރިއަށް ގެންދާ މަސައްކަތްތަކުގެ ތެރޭގަ ރަށްރަށުގަ ހަމަ އުމްރާނީ ތަރައްގީގެ ގިނަ މަސައްކަތްތަކެއް ދާކަން ފާހަގަކޮށްލެވޭ. މި ވަގުތު އަޅުމެން ސްޓޫޑިއޯ ހަވާލުކޮށްލާނަން. އެހެންނަމަވެސް ކުޑަވަގުތުކޮޅެއްގެ ތެރޭގަ މި ރަސްމިއްޔާތު ގެނެސްދޭނަން. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން މިދަނީ ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅުތަކަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ތިމަރަފުށީގަ ފުލުހުންގެ މަރުކަޒު ބިނާކުރުމަށްޓަކާ އިމާރާތުގެ ބިންގާ އެޅުމަށްޓަކާ ބާއްވާ ރަސްމިއްޔާތު. ރަށުގެ މޫސުން ކޮންމެސް ވަރަކަށް ގޯސްވުމާއެކީގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދިނުމަށްޓަކާ މި މަސައްކަތް ކުރަމުން ދާނަން. ފުލުހުންގެ ޚިދްމަތަކީ ހަމަ މުހިއްމު ޚިދްމަތެއް ކަމުގަ ގަބޫލު ކުރައްވާ، ހުރިހާ ރަށެއްގަވެސް މި ޚިދްމަތް ލިބޭނެ މަގު ފަހިކުރުމަށްޓަކާ ފުލުހުންގެ ޚިދްމަތް މި ނުވަތަ އިމާރާތް މިވަގުތު ނެތް ރަށްރަށުގެ އިމާރާތް ތަރައްގީކޮށް މި ޚިދްމަތް ގާއިމްކުރުމުގެ މަސައްކަތް މިދަނީ ކުރައްވަމުން. މިގޮތުން ތިމަރަފުށީގެ ފުލުހުންގެ މަރުކަޒު ތަރައްގީ ކުރުމަށްޓަކާ މަސައްކަތް ކުރަމުން ދާއިރު، އަތޮޅު ތެރޭގެ އެހެނިހެން ވަރަށް ގިނަ ރަށްރަށުގެ ވެސް ހަމަ އެކި މަރުހަލާތަކުގަ ފުލުހުންގެ އިމާރާތް ތަރައްގީކޮށް ނުވަތަ މި ޚިދުމަތް ފެށުމަށްޓަކާ މަސައްކަތް ކުރަމުން ދާކަން ފާހަގަކޮށްލެވޭ. ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅު ތެރޭގެ ރަށްތަކަށް މި ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ހަމަ އަޅުމެންނަށް އެންމެ ބޮޑަށް ފާހަގަކުރެވޭ އެއްކަމަކަށް ވެގެން ދާނެ މިފަދަ ޚިދުމަތްތަކެއް ފެށުމަށްޓަކާ އާ އިމާރާތްތައް ތަރައްގީކޮށްދީ އަދި ހަމައެކީގަ އެކިއެކި މިވަގުތުވެސް ލިބެން ހުރި ބައެއް ޚިދުމަތްތަކުގެ މި ޚިދުމަތް އިތުރަށް ފުރިހަމަ ކުރުމަށްޓަކާ މި ބޭނުންވާ ޖާގަ އިތުރުކުރުމަށް މި އިމާރާތްތައް ތަރައްގީ ކުރުމުގެ މަސައްކަތްތަކުގެ ބިންގާ އެޅި އަދި ހަމައެކީގަ އެކަމަށް ބޭނުންވާ އެއްބަސްވުންތައް އެކުލަވާލުމުގެ މަސައްކަތް ހަމަ ކުރަމުން ދާކަން ފާހަގަކޮށްލެވޭ. ރައީސްގެ ހަމަ މި ދަތުރުފުޅުތަކުގެ އެންމެ މައިގަނޑު އެއް ބޭނުމަކީ އަތޮޅު ތެރޭގެ ރަށްރަށުގެ ރައްޔިތުންނަށް މި ކުރިމަތިވެފަވާ އެކިއެކި ދަތިތަކާ އަދި ތަރައްގީއަށް ބޭނުންވާ މުހިއްމު ކަންތައްތައް ދެނެގަނެ އެކަންކަން ކުރުމަށްޓަކާ، އެކަންކަމަށް މަގުފަހި ކުރުމަށްޓަކާ، ކަމާ ގުޅުން ހުރި އެކިއެކި މުއައްސަސާތަކާ ގުޅިގެން މި ކުރެވޭ މަސައްކަތް އިތުރަށް ހަރުދަނާ ކުރެއްވުންކަން ރައީސް ވަނީ ހަމަ ތަކުރާރުކޮށް އެކިއެކި ޕްލެޓްފޯމްތަކުގަ ފާހަގަ ކުރައްވާފަ. މިގޮތުން ހަމަ ރާއްޖޭގެ ތަރައްގީއަށް މުޅި ޤައުމުގެ އިޤްތިޞާދަށް ބޭނުންވާ މުހިއްމު މަޝްރޫޢުތައް އެކި ރަށްރަށުގަ ކުރިއަށް ދާއިރު، ކުދިކުދި ރަށްރަށުގެ ތަރައްގީއަށް ވެސް ހަމަ އިސްތިސްނާ ކުރުމެއް ނެތި މުހިއްމު މަސައްކަތްތަކެއް ކުރަމުންދާކަން ފާހަގަކޮށްލެވޭ. މިގޮތުން ހަމަ މި ރަށްރަށުގެ ޞިއްޙީ ނިޒާމް ވަރުގަދަ ކުރުމާ، އިޤްތިޞާދީ ގޮތުން ރަށްރަށުގެ ކައުންސިލްތައް އިތުރަށް ބާރުވެރި ކުރުމަށްޓަކާ، ރަށްރަށުގެ އިހްތިސާސްގެ ތެރޭގަ މި ރަށްރަށާ ކައިރީގަ މި ހުންނަ ފަޅުރަށްތައް ހިމެނުމުގެ މަސައްކަތް ކުރެވުމާ، އަދި އެ ތަންތަނުގަ އިތުރު އާމްދަނީ ލިބޭނެ މަސައްކަތް ކުރެވޭނެ މަގު ފަހި ކުރުމަށްޓަކާ، ލޯނު ދޫކުރުމުގެ އެކި މަސައްކަތް ކުރުމާ، އަދި ހަމައެކީގަ ގެދޮރު ބިނާ ކުރުމަށްޓަކާ މުހިއްމު މަސައްކަތްތަކެއް، ލޯނުތަކެއް ދޫކުރަމުން ދާކަން ފާހަގަކޮށްލެވޭ. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މިހާ ހިސާބުން މި ގެނެސްދެނީ ތިމަރަފުށީގެ ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ އެޅުމަށްޓަކާ މި ބާއްވާ ރަސްމިއްޔާތު ވަގުތުން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد. ولم يكن له كفوا أحد. صدق الله العظيم. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މި ރަސްމިއްޔާތަކީ ދިވެހި ސަރުކާރުގެ ފަރާތުން ދިވެހި ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ފުލުހުންގެ ހިދުމަތް ދިނުމަށްޓަކާ ކުރެވެމުންދާ މަސައްކަތުގެ ތެރެއިން ތާ ތިމަރަފުށީ ފުލުހުންގެ މަރުކަޒު އިމާރާތްކުރުމުގެ ޢަމަލީ މަސައްކަތް ރަސްމީކޮށް ފެށުމަށްޓަކާ ބާއްވާ ރަސްމިއްޔާތު. މި މަސައްކަތްތައް ރަސްމީކޮށް ފައްޓަވާ ދެއްވުމަށް އެދި، މިނިސްޓަރ އޮފް ހޯމްލޭންޑް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީ އަލީ އިޙްސާންގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. އަރިހުގަ ޑެޕިއުޓީ ކޮމިޝަނަރ އޮފް ޕޮލިސް، ތިމަރަފުށީ ކައުންސިލްގެ ރައީސް، ރައްޔިތުންގެ މަޖިލީހުގެ ތިމަރަފުށީ ދާއިރާގެ މެމްބަރު ބައިވެރި ވަޑައިގެން ދެއްވުން އެދެން. ޝުކުރިއްޔާ. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިމުމަކާ ހަމަޔަށް އައީ. ހުރިހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ތިމަރަފުށީގެ ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ އެޅުމަށްޓަކާ ބޭއްވި ހާއްސަ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވާފަ މިވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި ކުރިއަށް ދެން މިއޮތީ އެރަށުގެ ފުޓްސަލް ދަނޑުގެ މަސައްކަތް މި ރަސްމީކޮށް ފެށުމަށްޓަކާ ބާއްވާ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ހަމަ މި ކަވަރޭޖްގެ ތެރެއިން މި ރަސްމިއްޔާތު ވެސް ގެނެސްދޭނަން. ރަށުގެ ހުރި ފުޓްސަލް ދަނޑުތަކާ އަދި ފުޓްސަލް ދަނޑުތަކާ ކުޅިވަރު ކުޅެވޭނެ ރަނގަޅު އިންތިޒާމެއް ނެތް ރަށްރަށުގަ ހަމަ އެ އިންތިޒާމް ހަމަޖެއްސުމަށްޓަކާ ވެސް މި ދަތުރުފުޅުތަކުގެ ތެރޭގަ މަސައްކަތްތަކެއް ކުރެވިގެން ދާކަން އެބަ ފާހަގަކޮށްލަން. މިގޮތުން ފުޓްސަލް ދަނޑުތައް ނެތް ރަށްރަށުގަ އެކަމުގެ ކަންބޮޑުވުން ރައްޔިތުންގެ އޮތް ކަންކަމުގަ ހަމަ ފުޓްސަލް ދަނޑުތަކާ ވޮލީ ކުޅެވޭނެ އިންތިޒާމްތަކާ މިފަދަ މުހިއްމު ތަންތަން ހަމަ ހުޅުވުމަށްޓަކާ ނުވަތަ އެކަމަށްޓަކާ ބޭނުންވާ ވަސީލަތް ޤާއިމް ކުރުމުގެ މަސައްކަތް ހަމަ ސްޕޯޓްސް މިނިސްޓްރީއާ ގުޅިގެން ކުރަމުންދާކަން ހަމަ ފާހަގަކޮށްލެވޭ. އަޅުގަނޑު ހަމަ ކުރިން ދެންނެވި ގޮތަށް މި ދަތުރުފުޅުތަކުގެ ހަމަ މައިގަނޑު މި ބޭނުމަށް ކަމަށް ރައީސް ވިދާޅުވެފަ މިވަނީ، ރައްޔިތުންގެ ހުރި ކަންބޮޑުވުންތަކާ، ޝަކުވާތަކާ އަދި ރަށްރަށުގެ ތަރައްގީއަށް ކުރިމަތިވެފަވާ ހުރަސްތަކާ ބެހޭގޮތުން ހަމަ ރައްޔިތުންނާ ގާތުން މަޝްވަރާކޮށް، އެކަންކަމަށް ހައްލެއް ހޯދައިދިނުން ކަމަށް ހަމަ ވަނީ ފާހަގަކުރައްވާފަ. މި ދަތުރުފުޅުތަކުގެ ތެރޭގަ ހަމަ މުހިއްމު މިފަދަ ގިނަ ނިންމުންތަކެއް ނިމިގެން ދާތަން ހަމަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ. ރައީސުލްޖުމްހޫރިއްޔާގެ އެންމެ މުހިއްމު އެއް ސިޔާސަތެއް ގޮތުން މިވަނީ ރައްޔިތުންނާ ގުޅިގެން ރައްޔިތުން އެދޭ ގޮތަށް ތަރައްގީ ގެންދެވުން ކަމަށް ހަމަ އެމަނިކުފާނު ތަކުރާރުކޮށް ހަމަ ވިދާޅުވަމުން ގެންދަވާ ވާހަކަފުޅެއް. މިގޮތުން ހަމަ ގައުމީ ފެންވަރުގެ، ރަށު ފެންވަރުގެ އަދި އަތޮޅު ފެންވަރަށް ބަލާއިރު ހަމަ ތަރައްގީ ގެންނަވާނީ އެ އަތޮޅެއްގެ ނުވަތަ އެ ސަރަހައްދެއްގެ އެންމެނާ ގުޅިގެންކަން ހަމަ ފާހަގަކުރައްވާ. ގައުމީ ތަރައްގީއަށް ބަލާއިރު ހަމަ ސަރުކާރުން މިހާރު މުހިއްމު ނުވަތަ ހާއްސަ އިސްކަމެއް ދެއްވައިގެން ކުރިއަށް ގެންދަވާ އެއް މަސައްކަތެއް ގޮތުގަ މި ފާހަގަކުރެވެނީ ގައުމީ 20 އަހަރު ދުވަހުގެ ގައުމީ ތަރައްގީގެ މާސްޓަ ޕްލޭނަކާ ގުޅޭގޮތުން. މިކަމަށްޓަކާވެސް ހަމަ މި ދަތުރުފުޅުތަކުގެ ތެރޭގަ ރައްޔިތުންނާ މަޝްވަރާ ކުރެވި، އެ މުހިއްމު ނިންމުންތަކެއް ނިމިގެން ދާނެކަން ހަމަ ސަރުކާރުން ފާހަގަކުރައްވާ. ރާއްޖޭގެ ތަރައްގީއަށް ބަލާއިރު ހަމަ މި މުޅި ޤައުމުގެ ތަރައްގީ ގުޅިފަވަނީ ކުދިކުދި އާބާދީތަކާ ވެސް ހަމަ ގުޅިފަވާ ތަރައްގީއެއްކަން ރައީސް ވަނީ ފާހަގަކުރައްވާފަ. މިގޮތުން ހަމަ މުޅި ޤައުމުގެ ތަރައްގީއާ ހިސާބަށް ވާސިލުވުމަށްޓަކާ ރާއްޖޭގެ ހުރިހާ ރަށަކަށް ބޭނުންވާ މުހިއްމު ހުރިހާ އުމްރާނީ އަދި އިޤްތިޞާދީ ތަރައްގީ ގެނައުމަކީ މުހިއްމު ކަމެއްކަމަށް ސަރުކާރުން ވިދާޅުވޭ. ރާއްޖެއަށް މިވަގުތު ކުރިމަތިވެފަވާ އެންމެ ބޮޑު އެއް ހުރަހަކަށް ވެގެން ދާނެ ރާއްޖޭގެ ރަށްރަށް މި ދަތުރުފަތުރުގެ ނިޒާމުން ގުޅާލެވިފަ ނުވުން ކަމަށް ވާތީ އެކަމަށް ވެސް ހަމަ މަސައްކަތްތަކެއް ކުރަމުންދާކަން ފާހަގަކޮށްލެވޭ. އަޅުމެން މިހާ ހިސާބުން ޝާޒިޔާ މި ހަވާލު ކޮށްލަނީ ތިމަރަފުށީގެ ދަނޑުގެ މަސައްކަތް ފެށުމަށްޓަކާ މި ބާއްވާ ރަސްމިއްޔާތު ގެނެސްދިނުމަށްޓަކާ. އަދި އަޅުމެން ތިމަރަފުށިން ހަމަ ތިން މަޝްރޫއެއްގެ އަމަލީ މަސައްކަތް ފެށުން މި ގެނެސްދެނީ. އެގޮތުން މި ވަގުތު އަޅުމެން މި ހުރި ސަރަހައްދުގަ ކުރިއަށް ދާނީ ތިމަރަފުށީގެ ފުޓްސަލް ދަނޑު ތަރައްގީ ކުރުމަށްޓަކާ ހަމަ އެ މަސައްކަތް ފެށުން ފާހަގަ ކުރެއްވުން. މި މަސައްކަތް ފެށުން އަދި ހަމަ މި ބިންގާ އެޅުއްވުން ކުރިއަށް ގެންދަވާނީ މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި ހަމަ އޭގެ އިތުރަށް ހަމަ ވަޒީރުންނާ މިރަށުގެ ކައުންސިލުން ވެސް ބައިވެރިވެވަޑައިގަންނަވާނެ. މި މަސައްކަތް ސަރުކާރުން ހަވާލުކުރައްވާފަ މިވަނީ ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން، އާރްޑީސީއާ. އާރްޑީސީން މި ރައީސްގެ މި ދަތުރުފުޅުގަ ހަމަ ރަށުގަ މުހިއްމު ދެ މަސައްކަތެއް ކުރުމަށްޓަކާ ކުންފުންޏާ މިވަނީ ހަވާލުކުރެވިގެން ގޮއްސަ. އެގޮތުން އަޅުމެން ދެންމެ މި ގެނެސްދިން މިރަށުގަ 30 އެނދުގެ ހޮސްޕިޓަލް ތަރައްގީ ކުރުމަށްޓަކާ އެ މަސައްކަތް މި ފެށުމުގެ އެ މަސައްކަތް ވެސް ސަރުކާރުން ހަވާލުކުރައްވާފަ މިވަނީ ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަނާ 30 އެނދުގެ ހޮސްޕިޓަލްގެ އެއްބަސްވުމުގަ ސޮއިކުރުމާ އަދި ހަމަ އޭގެ އަމަލީ މަސައްކަތް ފެށުން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ކުރިއަށް ގެނެސްދިނީ. އަދި ހަމަ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ މި ރަސްމިއްޔާތު ފެށިގެން ދިޔުމާއެކީގަ މި ރަސްމިއްޔާތު ވެސް ގެނެސްދޭނަން. ރައީސުލްޖުމްހޫރިއްޔާ މި ސަރަހައްދަށް ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ވަޑައިގަންނަވާނެ. އަދި މި މަސައްކަތަށް ބަލާލާއިރުގަ ރަށްރަށުގަ ކުޅިވަރު ފެސިލިޓީތަކާ އަދި ހަމަ އެކި ކަހަލަ ކުޅިވަރުތަކާ ހަމަ ކަސްރަތާ މި ކަންކަން ކުރިއަށް ގެންދެވޭނެ ވަސީލަތްތައް ތަރައްގީ ކުރުމަކީ ސަރުކާރުން ހަމަ ވަރަށް ހާއްސަ އިސްކަމެއް ދީގެން ކުރިއަށް ގެންދަމުން ގެންދާ މަސައްކަތެއްކަން ފާހަގަކޮށްލަން. މިރަށަށް ބަލާލާއިރުގަ މި ރަށުގަ މި އޮތް ވެލި ދަނޑު ހަމަ ތަރައްގީ ކުރެވިގެން ދިޔުމާ އެކީގަ އެންމެ ޒަމާނީ ދަނޑެއް މި ރަށަށް ލިބިގެން ދާނެ. އަދި ހަމަ މި ރަށުގެ ޒުވާނުންނަށް ކުޅިވަރު ކުރެވޭނެ އިތުރު ފުރުސަތުތަކެއް މިކަމުން އެބަ ފަހިވެގެންދޭ. އަދި ދަނޑުތައް ސަރުކާރުން ތަރައްގީ ކުރަމުން މި ގެންދަނީ ޓާފް އަޅާ، އަދި އޭގެ އިތުރަށް ރޭގަނޑު ކުޅެވޭ ގޮތަށް ލައިޓް ޖެހުމާ މިފަދަ މި ޒަމާނީ ވަސީލަތްތަކާ އެކުކަން ހަމަ ފާހަގަކޮށްލަން. މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އެމަނިކުފާނު މިހާރު ގެންދަވަނީ މި ސަރަހައްދަށް ވަޑައިގަންނަވަމުން. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ މި ރަސްމިއްޔާތު ފެށުމާއެކީގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ރަސްމިއްޔާތު ގެނެސްދޭނަން. ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު މިވަނީ ހަމަ މި ސަރަހައްދަށް ވަޑައިގަންނަވާފަ. އަދި ހަމަ އޭގެ އިތުރަށް ވަޒީރުންނާ މި ރަށުގެ ކައުންސިލުން ވެސް އެބަ ބައިވެރިވަޑައިގަންނަވާ. މި މަސައްކަތް ސަރުކާރުން ހަވާލުކުރައްވާފަ މިވަނީ ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން، އާރްޑީސީއަށް. ހޮސްޕިޓަލްގެ މަސައްކަތް ވެސް އާރްޑީސީއަށް ހަވާލުކޮށްފައި. އަޅުމެން މިހާ ހިސާބުން މި ގެނެސްދެނީ ތާ ތިމަރަފުށީ ފުޓްސަލް ދަނޑު ޤާއިމްކުރުމުގެ މަސައްކަތް ފެށުމަށްޓަކާ މި ބާއްވާ ރަސްމިއްޔާތު ވަގުތުން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنا أعطيناك الكوثر. فصل لربك وانحر. إن شانئك هو الأبتر. صدق الله العظيم. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، އަދި ވަޑައިގެން ތިއްބެވި ތިމަރަފުށީގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް. ތާ ތިމަރަފުށީގެ ފުޓްސަލް ދަނޑުގެ ޢަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތަށް މަރުޙަބާ. ތާ ތިމަރަފުށީގެ ފުޓްސަލް ދަނޑުގެ ޢަމަލީ މަސައްކަތް ފައްޓަވައިދެއްވާނީ މިނިސްޓަރ އޮފް ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަން، އޮނަރަބަލް ޢަބްދުﷲ ރާފިޢު. އަދި އަރިހުގަ ބައިވެރިވަޑައިގަންނަވާނީ ތިމަރަފުށި ދާއިރާގެ ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރ، ތިމަރަފުށީ ކައުންސިލް ރައީސް، އަދި ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަންގެ އެމްޑީ. އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް ވަގުތުން ގެނެސްދެމުން މި ގެންދަނީ ތާ ތިމަރަފުށީ ފުޓްސަލް ދަނޑު ތަރައްގީ ކުރުމަށްޓަކާ އެކަމުގެ ޢަމަލީ މަސައްކަތް ފެށުން. މި މަސައްކަތް ފައްޓަވާދެއްވާފަވަނީ ކުޅިވަރާ ބެހޭ ވަޒީރު ޢަބްދުﷲ ރާފިޢުގެ އިތުރަށް އަދި ހަމަ މި ދާއިރާގެ މެމްބަރާ ކައުންސިލްގެ ރައީސް އަދި ހަމަ އޭގެ އިތުރަށް މި މަސައްކަތް ކުރިއަށް ގެންދާ އާރްޑީސީގެ މެނޭޖިން ޑިރެކްޓަރ. މި ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެއްވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަދި ހަމަ ވަޒީރުން ވެސް އެބަ ބައިވެރިވެވަޑައިގަންނަވާ. ކުޅިވަރުގެ ވަސީލަތްތައް ރަށްރަށުގަ ތަރައްގީ ކޮށްދެއްވުމަކީ ރައީސުލްޖުމްހޫރިއްޔާގެ ހަމަ ވަރަށް މުހިއްމު އަމާޒެއްކަން ފާހަގަކޮށްލަން. އެގޮތުން ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން ވަރަށް ގިނަ ރަށްތަކުގަ ހަމަ މިފަދަ މަސައްކަތްތައް ވަނީ ފެށިގެން ގޮއްސަ އަދި ހަމަ ވަރަށް ގިނަ ރަށްތަކުގަ މި މަސައްކަތް ހަމަ އިޢުލާން ކުރައްވާފާކަން ވެސް ފާހަގަކޮށްލަން. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް މި ގެނެސްދިނީ ތިމަރަފުށީގަ މުހިއްމު ތިން މަޝްރޫޢެއްގެ ޢަމަލީ މަސައްކަތް ފެށުން. އެގޮތުން ހަމަ ރަށުގެ މި ހޮސްޕިޓަލް ތަރައްގީ، 30 އެނދުގެ ހޮސްޕިޓަލް ތަރައްގީ ކުރުމަށްޓަކާ އެކަމުގެ ބިންގާ އެޅުމާ އަދި ހަމަ ފުލުހުންގެ އިދާރާ ތަރައްގީ ކުރުމަށްޓަކާ އެ އިމާރާތުގެ ބިންގާ އެޅުމުގެ އިތުރަށް މި ރަށުގެ ފުޓްސަލް ދަނޑު ތަރައްގީ ކުރުމަށްޓަކާ އެ މަސައްކަތް ހަމަ ފެށުމަށްޓަކާ މި ބޭއްވި ރަސްމިއްޔާތު. މިރޭ މި ރަށުގެ ރައްޔިތުންނާ ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލުކުރައްވާ ޖަލްސާ އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް ވަގުތުން ގެނެސްދޭނަން. މިހާ ހިސާބުން ސްޓޫޑިއޯއަށް ހަވާލުކޮށްލާނަން. އާދެ، ޝުކުރިއްޔާ ޝާޒިޔާ. އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް މި ގެނެސްދިނީ އަތޮޅު ތެރޭގެ ރަށްތަކަށް ރައީސުލްޖުމްހޫރިއްޔާ މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ފަހު މަންޒިލެއްގެ ގޮތުގަ ތާ ތިމަރަފުއްޓަށް ވަޑައިގެން އެރަށުގެ ބައެއް މުހިއްމު މަޝްރޫޢުތަކުގެ ފެއްޓެވުމަށްޓަކާ ބޭއްވި ރަސްމިއްޔާތުތަކުގައި އެމަނިކުފާނު ބައިވެރިވެވަޑައިގެންނެވި ރަސްމިއްޔާތުތައް ހަމަ ވަގުތުން. އެމަނިކުފާނު ހަފްތާގެ މުއްދަތަކަށް އަތޮޅު ތެރޭގެ ހަތަރު އަތޮޅަކަށް މި ކުރެއްވި ދަތުރުފުޅުގެ ތެރެއިން ވަނީ މީހުން ދިރިއުޅޭ 31 ރަށަކަށް ވަޑައިގަންނަވާފަ. އެގޮތުން ވާވު އަތޮޅާ، ފާފު އަތޮޅާ އަދި މީމު އަތޮޅުގެ އިތުރުން ތާ އަތޮޅުގެ ހަމަ އެކި ރަށްރަށަށް އެމަނިކުފާނު ވަޑައިގަންނަވާފައިވާކަން ފާހަގަކޮށްލެވޭ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރޭގަ ރަށްރަށުގެ ހަމަ މުހިއްމު ބައެއް މަޝްރޫޢުތައް ނިމުން ފާހަގަކޮށްލަވާފައިވާއިރު، ހަމަ އިތުރު ގިނަ މަޝްރޫޢުތަކެއް ހަމަ އިފްތިތާޙު ކުރައްވާފައިވާއިރު، ބައެއް މުހިއްމު މަޝްރޫޢުތަކުގެ ފެއްޓުމަށްޓަކާ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތުތަކުގަވެސް ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވެވަޑައިގަންނަވާފައި އެބަވޭ. މީގެ އިތުރުން މިވަގުތު ރާއްޖޭގެ 13 އަތޮޅެއްގަ ބީއެމްއެލްގެ އޭޓީއެމް ހިދުމަތް ހަމަ ފެށިގެން ގޮސްފަވާކަން ފާހަގަކޮށްލެވޭ. އެމަނިކުފާނުގެ މި ދަތުރުފުޅުގެ ތެރެއިން މިކަން ހަމަ ހާސިލްވެގެން ގޮސްފަވާކަން ފާހަގަކޮށްލެވޭ. އެހެންކަމަށް ވުމާއެކު ރައްޔިތުންނަށް ބޭނުންވާ މުހިއްމު ގިނަ މަޝްރޫއުތަކެއްގެ ހަމަ ފެށުން އަދި ހަމައެކީގަ ބައެއް މުހިއްމު ރަސްމިއްޔާތުތަކެއްގެ ތެރެއިން އެ ނިމުން ފާހަގަކުރެވިގެން ދިޔަކަން ހަމަ ފާހަގަކޮށްލެވޭ. ރައީސުލްޖުމްހޫރިއްޔާގެ ފަހު މަންޒިލެއް ގޮތުގަ ތިމަރަފުށި ވެގެން ދާއިރު، އެމަނިކުފާނު ތިމަރަފުށީގެ ރައްޔިތުންނާ ބައްދަލުކުރުމަށްޓަކާ މި ބާއްވާ ހާއްސަ ޖަލްސާ ތިބޭފުޅުންނާ ހަމަޔަށް މިރޭ ގެނެސްދޭނެ ވާހަކަ ދަންނަވާލަމުން މި ކަވަރޭޖް ނިންމާލާފަ ކެނޑިލާނީ. ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް އަމާން ބާއްޖަވެރި ދުވަހަކަށް އެދެމުން. ވައްސަލާމު ޢަލައިކުމް.